2020년의 새날이 밝아왔어요. 우리 모두 부푼 꿈을 안고 다 함께 나아가 봐요. So much. 여러분, 해피 뉴 이어! 여러분 안녕하십니까? 소머즈입니다. 여러분, 2020년의 해가 밝았습니다! 더던! 여러분, 사랑하는 여러분, 2020년이라서 또 쥐의 해 아닙니까? 그래서 제가 이렇게 살찐 쥐로 변장했습니다. 살찐 쥐 2020. 쥐가 아니고 이건 돼지? 이건 쥐가 아니야. 넌 돼쥐야. 아니야! 난 쥐야! 살찐 쥐라고! 네, 그렇습니다. 여러분, 이번 2020년은 하얀 쥐의 해라고 합니다. 하얀 쥐는 또 쥐 중에서도 우두머리 쥐래요. 그래가지고 매우 지혜롭고 또 총명하고 막 사물의 본질을 꿰뚫고 진짜 대단한 쥐입니다. 아주 능숙능란하고 생존 적응력이 아주 뛰어난 쥐라고 합니다. 그게 얼마나 좋은 얘기예요? 아, 그러니까 흰 쥐의 해 2020년에는 여러분들께서도 하얀 쥐처럼 파이팅하면서 나가서 원하는 바를 다 이루시고 행복하시고 무엇보다 건강하시기를 진심으로 바랍니다. 여러분 사랑해요. 여러분 저는 2020년도에도 여러분들과 함께 소통하면서 좋은 곡 만들고 여러분들께 즐거움 드릴 수 있는 소머즈가 되도록 하겠습니다. 여러분들께서도 댓글로 혹은 뭐 인스타 DM이라든지 틱톡 메시지라든지 해서 저한테 원하는 만들어주셨으면 좋겠다 하는 게 있으면은 코멘트도 남겨주시고 하면은 제가 잘 반영해서 최대한 물론 못할 수도 있어요. 다 해드릴 수 있는 건 아니지만 최대한 반영해서 좋은 곡 많이 만들도록 하겠습니다. 아 그리고 악플송 응원해달라고 하시는 분들이 많이 계셔서 계속해서 준비하고 있습니다. 악플송 나오게 되면 많이 스윙 해주세요. 누구보다도 행복하고 건강하고 원하는 바를 이루시는 2020년이 되기를 진심으로 소망합니다. 2020년도 가즈! 2020년의 새날이 밝아왔어요. 우리 모두 부푼 꿈을 안고 다 함께 나아가 봐요. 작년에는 계획만 열심히 잡고 작심삼일 계획대로 못했던 분 열심히 난다고 하긴 했는데 생각보다 성과를 못 보신 분 이번 2020년은 다를 거예요. 행운이 넘치는 한 해가 될 거예요. 계획대로 밀고 나가다 보면 어느덧 만족하고 있을 거예요. 2020년도 화이팅 새해 복 많이 받으세요. 치키치키 뿜 구독 눌러 좋아요도 눌러 댓글 달아줘 복 받을 거야.